ขอยอมือ 10 นิ้ว ตั้งขึ้นหว่างคิ้ว ก๋ายเกล้าเกศา แตบใต้พระติตะถลายรัตนา ผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน โดยความเคารพนอบนบปู๋จา ยอมือ 10 นิ้วไหว้สาปารมีธรรมครูบาอาจ๋ารย์ พระเถรานุเถระ พระเจ้าพระสงฆ์ ทุกรูปทุกต๋น โดยความเคารพ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับช่วงเวลารายก๋านมรดกธรรมล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพพระครูสังฆรักษ์ธนอัต รัตนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ในวันพุธเวลาตี 4 เถิงตี 5 วันนี้ก็ได้มาปะมาปบกั๋นในวันพุธตี้ 11 เดือนมีนาคม พุทธศักราช 2569 ก็ได้มาจุจอดหลอดตึงแห่งศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย เฮาก็ได้มีบุญตังสองเบื้องเฟืองฝ่าย ยังได้มาปะกั๋นอยู่เนาะ ก็หลังจากตี้ ห่างหายกั๋นไปหลายปุ๊ดตวยกั๋น โอ้ จะเป๋นสองปุ๊ดปุ้นละก้าเนาะ ตี้บ่ได้มาปะกั๋นนี้ ศรัทธาญาติโยมต้านตังหลาย ก็เพราะว่ามีศาสนกิจ มีก๋านจ๋ำเป๋นตี้จะต้องได้ปฏิบัติ เพราะฉะนั้นก็บ่ได้มาปะมาปบกับศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ก็ขณะนี้ก็ได้อู้ได้จ๋ากับศรัทธาก็ฝนตกอยู่เนาะ ศรัทธาญาติโยมก็ตี้ได้เปิดเครื่องวิทยุสดับรับฟังก็คงจะได้ยินเสียงฝนเข้าไปในรายก๋าน เพราะว่าต๋อนนี้ตี้วัดหริการามสันมณะฝนตก ศรัทธาญาติโยม แต่ว่าเมื่อค่ำก็ตกไปกำ แล้วก็ยั้งมา ตื่นขึ้นมาก็เตรียมตั๋วตี้จะออกรายก๋านก็ได้ยินเสียงฟ้าฮ้องมาคะลึ่งคะลึ่ง พอเข้ารายก๋านฝนก็ตกปอดี ศรัทธาญาติโยม ก็ต้องขอสุมาอภัยกับศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย ตี้ได้เปิดเครื่องวิทยุสดับรับฟัง อาจจะได้ยินเสียงซ่าๆ ก็คงจะได้ยินเป๋นเสียงฝนเนาะ เป๋นเสียงฝนตก ตี้ไหนตังใดตก แต่ว่าเตสน์ไปเตสน์ไป หากว่าเสียงมันขาดมันหายไป ระบบอินเทอร์เน็ตขัดข้อง ก็ต้องขอสุมาอภัยศรัทธาญาติโยมต้านสาธุชนต้านตังหลายไว้ก่อนเนาะ เพราะว่าเฮาได้เปิ้งตังระบบอินเทอร์เน็ตในก๋านออกรายก๋านเตสน์น้ำเตสน์ธรรม หากว่ามันเป๋นฟ้าเป๋นฝนมา สัญญาณอาจจะขาดจะหายไปเป๋นบางช่วง ก็ต้องขอสุมาอภัยกับศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย เอา ก่อนตี้เฮาจะได้สดับรับฟังพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนานั้น เฮาก็ได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัย สวดปารมีเก้าจั๊น ต๋ามตี้เฮาได้ประพฤติปฏิบัติมาก่อนเนาะ ประนมมือ กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิงโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ตัด สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี ล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผาบแป๊ตังปืน ตานะปารมี หื้อเป๋นปืนตังต่อ อุเปกขาปารมี หื้อก่อเป๋นเวียงเหล็ก เนกขัมมะปารมี หื้อก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมี หื้อแวดระวังดี เป๋นไม้ไต้ ขันติปารมี ก๋ายเกิดเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ผันผาบป่อยตุ๊กหนตุ๊กแห่ง แข็งแข็งแรงแรง ปราบฝูงมาร ผีสางพรายเผต ตุ๊กตี้ภพตี้ปังไปนี้ นางแม่ธรณี อัศจรรย์โสดเสมือนฝันอยู่ข้างๆ น้ำนาตี้นองกว้างตอกกว้างแตก ตี้ฟองนั้นนองนั้นนอก ก๋ายเป๋นข้าวตอกดอกไม้มาถวายปู๋จา พระแก้วแก่นไท้สะตัน พระปุทธังเลยจุ่งมาผายโผด จุ่งอนุญาตโต้ษโผดผู้ข้าแต๊ดีหลี นางแม่ธรณี ออกมาลีดมวยผมอยู่ข้าง จั่งฮ้ายขายคะจั่งงา สับดินป๊นน้ำนาตี้ลง พัดพายคอจั่งพาย หักตบเต้าพญามาร ฮ้องเอาเอาปูนกั๋ว กราบยอมือขึ้นตูนหัวใส่เกล้าว่า ผู้ข้านี้ได้จื้อว่าเป๋นลูกศิษย์พระปุทธเจ้า ต๋นมีบุญสมภารอันมากนัก พระปุทธเจ้าจึ่งตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนดั่งฝนแสนหา ก็บ่มีจักมาใก้ได้ ข้าพเจ้าเลยได้ไหว้ว่า พระปุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง ปุทธอินตา ธัมมอินตา สังฆอินตา อัสสะอับ แม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้ระนึกเกิดเถิงคุณพระปุทธเจ้า คุณพระธัมมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ครูบาอาจ๋ารย์ คุณแก้วเจ้าตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้าต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัจเจกพุทธเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตังก้ำหน้าก้ำหลังยังต๋นตั๋วแห่งผู้ข้า ในวันนี้คืนนี้ยามนี้จิ่มแด่เต๊อะ นะอุดนะอัดนะปัดนะปิด พระเจ้ามีฤทธิ์ปิดโดยพุทโธ นะโมพุทธายะวะบังบัง โอมสวาหะ พุทโธ พุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา พุทโธ พุทธังอะระหัง ธัมโม ธัมมังอะระหัง สังโฆ สังฆังอะระหัง พุทโธ พุทธังกัณหะ ธัมโม ธัมมังกัณหะ สังโฆ สังฆังกัณหะ พุทโธ เมนาโถ ธัมโม เมนาโถ สังโฆ เมนาโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละเนาะ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย เฮาต้านตังหลายก็ได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัยเป๋นตี้เรียบร้อย ย้อมจิตย้อมใจ๋ เป๋นดั่งภาชนะตี้จะได้รองรับเอาพระสัทธรรมเตสนา วันนี้ก็จะได้เตสน์น้ำเตสน์ธรรม ต่อจากปุ๊ดก่อนๆ ก็คือธรรมจักเข็บหัวแสง วันนี้ก็จะได้เตสน์ธรรมผูกถ้วนสี่เน่อ ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย ก็ได้ตั้งอกตั้งใจ๋สดับฮับฟัง พระสัทธรรมเตสนาจักเข็บหัวแสงผูกถ้วนสี่เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตะ อัฏฐะหะริ จินเตนตวา อัตตะโน ภะริยัง เอวะมะหันเต สัตตะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันมานั่งเฝ้าฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลีว่า ตะตะ กัตถะหะริ ในกาละนั้นไซร้ ใจ๊ขี้ไล้กัตถะหะริ พิจารณาดีตี้สัน กึ๊ดสอดดันไปมา จึ่งใค่จะบอกเล่าแก่นางหน่อเนาเมียต๋น ว่าเฮาสองคนกั๋นอยากตุ๊กข์ลำบากเมินมา เศรษฐีจ๋ามันแก่นว่าศีลนั้นแม่นมีคุณ จักมาหนุนหื้อได้ป๊นยากไร้เคืองกา ปี้ก็จักจะจ๋ำผ่อปฏิบัติต่อต๋ามลาย 3 ปี๋หมายเป๋นขนาด บอกหื้อขาดคืนวันกั๋น ยังบอกหันแจ้งถี่ต๋ามดังต้านจี้ไขกำ เฮาบ่มีเงินคำหลายหลาก บ่มีข้าวมากเหลือกิ๋น ปี้จักป๋งวางศีลเสี้ยงขอด บ่กึ๊ดลอดถามหาจายอนาถา ขี้ไล้กล่าวเสี้ยงไขว้สุดกำ ก็ย่อมือตำต่างเกล้าสมาทานเล่า เอาศีลอันเจียงจีนห้าข้อปฏิบัติ ผ่อลองจามต๋ามกำงามบอกเล่า แห่งนางหน่อเน่าเมียมันและนาเต อุโภ จายาปฏิกา อันว่าสองผัวเมียตุ๊กข์ยากบ่ละพรากเสียศีลอันเจียงจีนห้าข้อปฏิบัติต่อคืนวัน ต่างปากั๋นเซาะไส้หาเลี้ยงไส้ต๋ามธรรม ผัวเข้าดงดำเถื่อนทองบ่มีเปื้อนปอง สักหายต๋นเดเตียวเดียวดาย ดันสอดหายังยอดตองปีตังของดงลีป่าไม้มีพร้อมไขว้นานา เถิงต๋าวันกล้าบ่ายใจ๊จิ่งปอกไว้ถอยโหน จากไพศาลมาสู่ยังตี้อยู่เกหา ส่วนภริยานั้นเล่ากั๋นผัวเข้าดงดานก็บ่เอ็นยานขี้คร้านนอนอยู่บ้านได้ได้ นางก็ผันผายเตียวต่องไปต๋ามห้องเกหาแห่งคนอนาถาน้อยใหญ่ ขอฮับใจ๊กระตำก๋านเปื้อแลกข้าวสารปูหมากต๋ามเขาหากจักปัน เถิงต๋าวันเตี้ยงค่อนจิ่งปอกบ่อนเฮือนต๋น เอาของไพศาลป่าไม้อันผัวเซาะได้นำมาใส่สะปาไว้วาดไปสู่กาดยามแลง แลกหมากแตงหมากเต้าของกิ๋นกับข้าวต๋ามลายคือปลาตั๋วต๋าย จิ๊นตากต๋ามเขาหากเปิงใจ๋ แล้วเร็วไวปอกสู่ยังตี้อยู่เกหา เยียะก๋านนานาน้อยใหญ่ หื้อเมียนไขว้ต๋ามมีเถิงยามดีมารอด จิ่งยังจอดเศร้าซา แม้นสองขาตุ๊กข์ยากก็บ่พรากเสียศีล ต่างอาจิณค่ำเจ๊าบอกหื้อศีลหม่นเศร้ามวลดำ งดเว้นกรรมคึกหยาบอันเป๋นบาปกะเล ปฏิบัติดีจะใจ๊บ่เว้นไว้ยามใดแลนา ตถาในกาละนั้นเล่าหนอ พระเจ้ายอดทศพลคือโพธิสัตว์ต๋น บุญกว้างได้อยู่สร้างเสวยสีสำราญดี จื้นจ้อยในผาสาทซ้อยเจียงคาน บนสถานจั๊นฟ้าคงแหลงลาตุสิตา อายุวัสสาเมินมาก 400 ปี๋ ติ๊บหากเป๋นไม้เถิงเมื่อป๋ายสุดซอย ก็กาดก้อยถอยโหนจากเมืองบนจั๊นฟ้าลงสู่หน้าปัตตภี เปื้อสร้างบารมีกุณใหญ่ หื้อพร้อมไขว้นานนำ ยามนั้นปาปกรรมจาติก่อนบ่ได้ผ่อนคลายโหนมาบันดล จ่องก้องเข้าสู่ต๊องนางปุสสวรรณา ผู้เป๋นภริยากู้คอยแห่งจายเตียวซอย กั๋นทักหาลีกั๋น 10 เดือนดี คบไขว้นางก็ผะสูติได้ปุตตา มีลักขณะผะเสริฐงามล้ำเลิศเปิงแปง ป้อแม่แฝงอยู่เฝ้าเลี้ยงลูกเต้าต๋ามมี ผ้าผืนดีเกี้ยงอ่อนบ่มีในบ่อนเกหา ผ้าผืนหนาอุ่นเนื้อ ตังผ้าเสื้อขั้วใบ ผืนขาวใสผงใหม่ บ่ก่อนได้เกยหัน เต้าปกปันลูกเต้าโดยผ้าเก่าก๋ายเข่ง เจ้าบุญปิงอ่อนน้อยหน่อพระยอดซอย ตัดสะปนบอดเล่ร่อนฮ้องไห้ดักอยู่ได้สันดี เป๋นดังพญามีฮู้รอดว่าสองป้อแม่ยอดกุณา หากอนาถากั๋นอยากตุ๊กข์ลำบากนั้นนำหนอ คนทำกิ๋นกู้นอนดักอยู่นิ่มได้ได้บ่เมินหลาย แต่ไส้เดือนนึ่งไขว้เติงมา จายอนาถาผู้ป้อก็ตานต่อจักไข เซิ่งนางเตรียมใจ๋กู้คอยว่า บัดนี้ลูกน้อยเฮาลาบ่มี โรคาพยาธิมาต้องปาดอินทรีย์ บ่ก่อนมีเมื่อยไข้เดือนนึ่งไขว้เติงตัน ควรใส่จื้อปันลูกเต้าต๋ามกองเก่าเดิมมา ควรพิจารณาถี่สัน กึ๊ดสอดดันต๋ามลายว่าตั๋วคำจายนั้นไส้ ควรใส่จื้อไว้สันใด จักเป๋นน้ำใจ๋จื้อโจคต๋ามหนโลกเดิมมา นางปุษสวรรณาแม่เจ้า ก็ตานเล่ากำไปว่า เฮาหนีไก๋จากห้องละปี้น้องวงศา ปากั๋นมาอยู่สร้างเขตเจ้าจ๊างเมืองไก๋ ย้อนเข็ญใจ๋กั๋นอยากนับแต๊หากหลายปี๋ บ่ห่อนมีลูกน้อยตี้จ๋องฮ้อยตวยมา ตั้งแต่คือมาเฮาลานิสัยฮักษาศีลไว้กับตั๋ว บ่เมามัวประมาทหื้อศีลขาดเสียต๋น ฮอยบุญกุศลนั้นเล่า คือได้ลูกเต้าคำจาย ควรใส่จื้อหมายลูกน้อยว่า อ้ายยอดซอย ศิลาวรรณกุมาร บังเกิดดิลีกัตถะหาลีคิราย นั่งอยู่ใก้กองต๋าฟังเมียจ๋ากล่าวอู้ ก็พร่ำฮู้หันตัน จึงใส่จื้อปันลูกเต้าว่า อ้ายลูกเก๊า ศิลวรรณกุมาร เป๋นนามขานต๋ามเขต ย้อนศีลวิเศษปะมี เป๋นน้ำดีหลายหลาก ต๋ามป้อแม่หากเล็งหันหนอ คุณทันบุญใหญ่บ่เมื่อยไข้หนาวใน โรคาภัยพยาธิบ่มาปาดเบียนเขว จ๋ำเริญดีค่ำเจ๊าเถิง 3 ขวบเข้าเถิงมา นางปุษสวรรณาคิไลก็ซ้ำผาสุดได้ปุตตา ติดตวยมาแถมเล่า วรรณะบ่เศร้ามีวัน จึงใส่จื้อปันลูกอ่อนว่า เจ้าอ่อนอ้อยกุลวรรณกุมาร ว่าอั้นแลนา อะเทกันเตวะสัง ยังมีในวันนึ่งไส้จายคิไลกัตถะหาลี ก็ไขว่าตี้บอกเล่าแก่นาง หน่อเนาปุษสวรรณา ว่านางได้จ๋ากล่าวจี้บอกแก่ปี้หัวตี้ว่า กุณศีลมีหลายหลาก มีอานิสงส์มากเหลือหลาย กั๋นญิงจายน้อยใหญ่ฮักษาไว้กับต๋น จักป๊นตาลนกั๋นอยากป๊นลำบากเคืองกา สองเฮาละนิสัยฮักษาศีลไว้กับตั๋ว บ่เมามัวประมาทหื้อศีลขาดหายโหน อดใจ๋ต๋นค่ำเจ๊าได้ 3 ขวบเข้า วัสสาศีลสังบ่มาจ้วยก้ำ คือล่วงล้ำตังผาน คือมีเงินคำขานมั่งเต้าได้เป๋นเจ้าเศรษฐี เฮายังเคืองเขกั๋นอยากตุ๊กข์ลำบากดังอ่อน ยามเตียวจ๋อนสอดล่าบุญดันป่า เดียวดายขันกว้างถ้าลายต่อหน้า ก็บ่ได้ค่าบุบตี ฟันตั๋วปี้อยู่ไก๋ก็เว้นวางละไว้ บ่ค่อนได้เอาเกตย้อนกั๋วศีลมนต์เศร้า กิ๋นแต่จิตเน่าปาต๋าย กั๋นว่าอั้นว่าปาต๋ายได้บ่ได้ฆ่า เอามาหลับซะดูจาง ปี้ก็บ่อือคังขดไม้อดเยื่นไว้ เมินมาล้างวันหาบ่ได้ กิ๋นแต่ผักไม้ได้เถิงแลงง่ายขับเข้า มีแต่ตั๋วเน่าเลิงเลิง ย้อนล่ำเปิงกึ๊ดขวาด หื้อศีลสะอาดหมดใส หวังได้ไก๋เสียจากตางกั๋นอยากมองผ่าน ฮักษามานานเสียจ้อย กุนบ่ค่อยตวยมา ปี้จักวางลาปงขาด ยังบทบาทกองศีล สัตว์บนดินหลายส่ำ สัตว์ในน้ำปันปวง ในดงหลวงป่ากว้าง มีนกต่างๆ นานา ปี้จักแสวงหาเซาะไส้ นำมาเลี้ยงไส้ตังวัน คือส่องจอมขวัญ ลูกเต้าได้กิ๋นกับข้าวง่ายแลงแลนา นางเหยกั๋นกะตักหาเลเตียวซอย สูดเสียงถ้อยกำจา นางปุษสวรรณาหน่อเนา ก็ตันเล่ากำไปว่า เจ้าเศรษฐีไขกล่าวจี้ เกื้อแจ้งถี่ตำลาย ว่าก๋านญิงจายน้อยใหญ่ ปฏิบัติใคว่ต๋ามศีล เป๋นอาจิณค่ำเจ๊า บ่คือมนเศร้ามัวดำ กั๋นปาปกรรม อันจาติก่อนมีน้อยอ่อนบางเบา ศีลจักเป๋นเงาห่มกว้าง บ่หลีกห่างเสียต๋น ย่อมบันดลส่งโยก หื้อได้อยู่เจยบาน ป๊นตุ๊กข์ผานก๋านอยาก บ่ลำบากเคืองเข กั๋นว่าวิบากมีหลายแล ติดมาแต่ปางหลัง ได้เสวยตุ๊กขังยากไร้ ค่อนเอาไม้เครื่องกา บ่ละสาประมาท หื้อศีลขาดมัวดำ แม้นจักตุ๊กข์นำบ่ผ่อน ย้อนกรรมจาติก่อนนำหน้า ยามมรณากาพราก ย่อมป๊นจากอบายนรกหลายน้อยใหญ่ บ่ค่อนได้ไปหัน ศีลย่อมจักตั๋วมันไปเกิดในจั๊นฟ้าเลิศไปบน หรือเกิดเมืองคนลุ่มใต้ บ่ค่อนไหม้เครื่องกา เข้าของหนามั่งเต้า ได้เป๋นเจ้าเศรษฐี เงินคำมีหลายแล ดูตั้งแผ่ตันไป กึ๊ดก๋านได้น้อยใหญ่ ย่อมสมใฝ่กิตตนา สองเฮาละนิสัย ฮักษาศีลไว้กับตั๋ว บ่เมามัวประมาท ตวนขนาด 3 ปี๋ หอยวิบากเฮามีล้ำล้น จึงบ่ป๊นตางผ่าน เถิงเมินนานไปหน้า วิบากกล้าให้คนศีลเตี้ยง บันดลจ้วยก้ำ คือได้ล่วงล้ำมองเค สำราญดีจื้นจ้อย สมใฝ่คอยคะนิงใน ขอปี้แป๋งใจ๋ตั้งมั่น อย่ากึ๊ดสั้นเอาเบา ต๋ามปิ่นเต้าบอกไว้ ว่าอดเยื่นได้เป๋นคำ อย่ารีบวางต๋ำสัตว์ตอด ยังศีลแก้วยอดดวงใส อดผ่อไปจะใจ๊ เตี้ยงจักได้หันกุณ ศีลเตี้ยงหนุนส่งโยก หื้อเฮาได้อยู่สวัสดี กะตะหารีขีราย คะนิงใคว่หันตัน จึงใค่ปันตันต่อ ว่านางหน่อเตรียมใจ๋กำอันใด นางกล่าวคือฮู้ข่าวกองดี ปี้บ่หนีละพรากเว้นเสียจากกำนาง ปี้จักบ่วางปงขาด ยังศีลแก้วอาจกุณา จักฮักษาติดต่อ เปื้อจำผ่อแถมหนแลนา นางเหยเตอุโภจยาปาติกา ส่วนว่าสองผัวเมียกั๋นอยากตุ๊กข์ลำบากอนาถา เข้าของหาบ่ได้ เต้ากาเลี้ยงไส้ต๋ามธรรม ต่างใค่กำต่อถ้อย โดยกำอ่อนถ้อยวอนใย ต่างอดใจ๋จะใจ๋ ฮักษาศีลไว้ตังวันและนาตะโต ปะหลังถัดแต่นั้นไป ไปนาหากเนิ่นจ๊าเถิงนานหนอ โพธิญาณตี้ไว้อายุได้ 6 ปี๋ เจ้าบุญมีน้องหล้าผู้มีจื้อว่ากุลวรรณกุมาร ก็จ๋ำเริญบานขึ้นใหญ่ 4 ปี๋ไขว้เถิงมายะถา และมียามใดดังอั้น ตะตา ในกาละนั้นเล่า แม้นเมื่อเจ๊าดาควาย ของกิ๋นง่ายเมียนไขว้ใจ๋ขี้ไล้ กะทะหะเล ก็ไขบ่าตี้บอกเล่าแก่นางหน่อเน่าเมียแป๋งตังสอง เด็กแดงลูกน้อย อันผ่อก้อยจอมหลังแล้ว ตื้อยังเครื่องใจ๊ ห่อข้าวใส่ถุงปาเตียวเข้าดงนา ด้านเถื่อนบ่มีเปื้อนเดียวดาย เปื้อขงขวายสอดล่าเอาของป่านานา ดังตังวันมาเมื่อก่อนบ่ได้ผ่อน วันใดก้อยเตียวไปจะใจ๋ดันขบไม้เฟยนา วันนั้นนาดูหล้าของป่าหากมีหลาย เห็ดดินใหญ่หลายแหลก เห็ดขอนแผ่ถมทอง จึงเก็บมากองเมียดไว้ใส่ถุงใหญ่เต็มตันแล้ว ไพพันเซาะผ่อต๋ามตี้หม้อกองต๋า แลไปมาตี้ไก๋ตี้จอมปลวกใหญ่ดงเร เห็ดคนมีหลายหลาก ผงโพดจากดินมา ก็เตียวไปหาบ่จาก เก็บใส่ซาบัดเดียว ใจ๋ก็คะนิงเหลว กึ๊ดรอดเถิงสองยอดปุตตา กับภริยากู้คอยว่า วันนี้สองลูกน้อยเยาว์วัย ตังเมียเตรียมใจ๋หน่อเนา จักได้กิ๋นข้าวยามแลงกับแก๋ง เห็ดแดงผงใหม่ เห็ดลมใส่ข้างวาย เห็ดคนหลายลำยิ่ง มีหลายสิ่งหลายอัน ตังหัวมันลูกไม้ มีพร้อมไขว้นานา ตังสองขาปี้น้องกั๋นกิ๋นอิ่มต๊องเต็มตัน ก็จักปากั๋นจื้นสู่ม่วนเล่นอยู่ต๋ามลาย หันเข้าใจ๋ลูกน้อย นาจื้นจ้อยบานใส ไขกำใหญ่ม่วนเล่น วิดวิ่งเต้นไปมา ตุ๊กนานาต่างๆ ก็กู้ข้างเป๋นตี้ กะทะหะเล ขี้ไร้ คะนิงไขว้ไปมาเถิงภริยาลูกเต้า เก็บเห็ดเล่าตวยไป ภายยะใดน้อยใหญ่บ่เกิดไขว้ คะนิงหายามนั้นนา งูเห่าตั๋วใหญ่เต้าบงกาย ตั๋วดำหลายดูหลาก ก็โผดออกจากฮูดินตี้ใก้ตี๋นจอมปลวก มันก้าสวกนั้นนำเหตุมันผงขังงำขางขายยื่นคอใส่บัดเดียว แล้วรีบเร็วฉกตอดยังใจ๋ ถ้าหมอดกะทะหะเล ปิ๊ดมันมีหลายแหล่ สะละแผ่กะยา จายอนาถายากไร้ บ่ตันได้พระเน ลวดดับอินทรีย์มวยม้างอยู่ก๋างป่ากว้างเดียวดาย กั๋นว่ามันต๋ายคว่ำหน้าจากโลกละเมืองคน ก็เอาต๋นไปเกิดในจั๊นฟ้าเลิศตาวติงสา ดั่งหลับต๋าแล้วตื่นบ่แจ้งจื้นเหมือนฝัน เหตุเล็งหันตั๋วเก่า วรรณะบ่เศร้าเจียงคาน ทะลงอลังก๋านหลายสิ่ง ย่อมงามยิ่งเอาใจ๋ มาอยู่ในผาสาทงามวาวาสใสสี รัศมีส่องตองไปหลอดห้องไก๋ต๋า มีนางเตวกัญญาหลายหลาก 500 หากเป๋นประมาณ มีโสมเจียงคานผาเสริฐงามล้ำเลิศเหลือหลาย มาใหญ่ๆ แวดเฝ้าดั่งตั๋วเป๋นเจ้าภาพ ปลากิ๋นคันธารสเหล้าหอม ตั๋วเต้าเอาใจ๋ ยินสงสัยหลายแหล่ คะนิงแผ่ไปมา พิจารณากึ๊ดขวาด ก็ฮู้เถิงจาติปางหลัง เมื่อกูยังอยู่สร้างในโลกกว้าง จุมปูตั๋วแห่งกูนี้ไส้ ตุ๊กข์ยากไร้นำหนา เต้าบ่ละสาประมาท บ่หื้อศีลขาดเสียต๋น ย้อนตะลนยากไร้เข้าป่าไม้ตังวัน ลวดได้ดับขันธ์มวยม้างก๋างป่ากว้างดงดำ ย้อนงูพิษยำฉกตอด ปิ้นแล่นลอดหัวใจ๋ บ่ตันหนีไก๋ใหญ่บาด ก็ก่อยกาดวำวายกั๋นว่าต๋าย ความหนาจากโลกล้าเมืองคน จึงได้เอาต๋นมาเกิดในจั๊นฟ้าเลิศตาวติงสา ยามอยู่โลก๋าต่ำใต้ บ่เกยได้เตตาน ฮอยศีลเจียงคานผาเสริฐ หื้อมาบังเกิดดีหลี อานิสงส์ศีลมีมากกว้าง บ่อาจอ้างกฎหมายคนยิ่งใจ๋จุผู้ บ่ว่าอยู่แดนใด บ่ว่าเข็ญใจ๋กั๋นอยาก ตุ๊กข์ลำบากเคืองกา หรือเป๋นเศรษฐีมั่งเต้า หรือเป๋นเจ้าเจ้าภาพปลา ควรฮักษาผ่อไว้ อย่าหื้อได้มัวดำ จักเป๋นบุญนำส่งโยกหื้อได้ มาสู่เมืองบนเตวบุตรต๋น องอาจเจ้าผาสาทเจียงจี หาญกุณมีเมื่อซ้อย ใจ๋จื้นจ้อยจมบาน ยอมือสานตั้งเกล้า สาธุเล่าหลายตี้แลนา สาปนาปุษสวรรณา ส่วนนางปุษสวรรณาหน่อเนา อันอยู่เฝ้าเกหากับสองปุตตาอ่อนน้อยอ่อน เถิงต๋าวันหย่อนลงแลง บอกหันผัวแป๋งปิ๊กปอกไหวหน้าออกมาเฮือน ใจ๋นางเฟือนพัดแผ่ จึงกล่าวแก่ปุตตา ว่าสารใดจาป้อเจ้าในป่าเศร้าดงดาน วันนี้นานเจ้นกว่าเถิง ค่ำลาลงแลงต๋าวันแดงหย่อนหอย ดาลับหม่อนน้อย เขาเขียวยังบ่เหลียว คืนสู่ยังตี้อยู่เกหา ปกติมาล่วงแล้ว ป้อไปแอ่วดงตัน เถิงต๋าวันบ่ายจาย ย่อมปิ๊กไหว้คืนมา วันนี้นาดูหลาก แม่นี้หากสงสัย หอยป้อเจ้าไปลงป่า ฮู้ตางกว่าคืนหลัง หรือยักษ์ต๋าปังหยาบจ๊า ได้กุมคว้าปาไป หรือสัตว์ดงไพร อันก้าหยาบมากั๋นคาบเอาต๋าย งูพิษหลายฉกตอด ลวดได้มอยมอดเมื่อมอน อยู่ก๋างดงดอนป่ากว้าง ใผบ่อ้างไปหัน หรือว่าป้อจอมขวัญนั้นไส้ ตกจากป่าไม้เลยต๋าย หรือได้พลันผายเตียวตอง ดันเตือนทองดงไพร ตกแดนไก๋นักโสด นับหลายโยชน์กะนันนา ผงเตียวมาบ่ตันรอด เถิงตี้จอดเฮือนนอน หรือพรานดงดอนป่าไม้ ดันป่าได้มากหาญ มันบ่ตันสันผ่อ คือเสี้ยงต่อสายต๋า เต้าหันล้อมคาพุ่มหญ้า ตัดศอกหน้าเฟือนไว ก็ใส่ใจ๋เป๋นแก่น ว่าอันนั้นแม่นกว้างทลาย ลวดยิงป้อเจ้าต๋ายหมบโม บ่ตันได้อู้ใค่จา นางปุษสวรรณาหน่อเนา ใจ๋ไม่เอา ใจ๋ไม่เอาเล่ห์ลน หัวใจ๋ต๋นไหวหวั่น บ่ตั้งมั่นเววา ลิล่ำจ๋ากล่าวถ้อย กับสองลูกน้อยหลายประก๋านแลนา อัฏฐังคเต สุริเย กั๋นว่าต๋าวันค่ำลาลงละป่าหายโหน โผดเต๋มต๋นบ่ปอกไหวหน้าออกคืนมา นางปุษสวรรณาหน่อเนา ขอนไม้เอาเลือดใจ๋แล ต๋าไปสันผ่อบิณนาต่อตังมา ว่าสามีกาฮ่วมไรจักปอกมาได้ดัง หวังตังหูฟังจ่องจ่อง ว่าผัวจักมาเรียกร้องยามใด นางคะนิงในสอดด้าน เกิดเหตุสั้นหลายแสง แต่ยามแลงเมื่อค่ำเถิงก๋างคืน พร่ำเติงตันไก่ปอขัน สัตว์เศร้าคนตั๋วดาวเศร้านอน หมาเห่าหอนดูหลาก ฟังแล้วหากปูนกั๋ว บอกหันผัวปิ๊กปอกไหวหน้าออก เกินมาหันแต่สอง ปุณตาอ่อนน้อยหลับมาม้อยจอมก๋าน ลูกจอมขวัญ น้องอ้ายบอกฮูกฮ้ายและดี ว่าป้อจักดับอินทรีย์มวยม้าง หรือยังอยู่ข้างเป๋นคน จักได้เววนต่ำก้อย หรือได้จื้นจ้อยโสมนัสสา นางปุษสวรรณากิไหลหลับบ่ได้ตังคืน ใจ๋เมาวืนบ่ตัง นอนแล้วนั่งหลายตี้ต่อเต้าหลายตี้ เสียงขอดต๋าวันสอดโพดมาก็มี วันนั้นแลนา เนติตังกิญญา สังวรรณนาวิเศษ จากห้องเหตุจากเขบหัวแสง ผูกตวนสีก็บังคมสมเร็จสละเด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย เฮาต้านตังหลายได้สดับฮับฟังพระสัทธรรมเตสนา จักเข็บหัวแสงผูกต้วนสี่ก็ปริปุณณังจบลงไปเป๋นตี้เรียบร้อย ธรรมผูกนี้นี่ศรัทธาญาติโยมต้านตังหลาย เปิ้นก็ได้กล่าวเถิงศีลเนาะ หัวใจ๋ความสำคัญของธรรมผูกนี้ก็คือศีล ถ้าเฮามีศีลนี่ศรัทธาญาติโยม ก็จะได้เป๋นเกราะแก้วข่ายคำมาปกงำฮักษาเฮาต้านตังหลาย หื้อได้อยู่ดีมีสุข ศีลนี่แปลว่าปกติ ศรัทธาญาติโยม ถ้าเฮาต้านตังหลายอยากจะเป๋นคนปกติก็ต้องหื้อมีศีล ถ้าเฮาบ่มีศีลนี่ เฮาก็บ่ใจ้เป๋นคนปกติ สีเลนะสุขติงยันติ เมื่อมีศีลแล้วย่อมปาเฮาไปสู่หนตางตี้ดี คือได้ไปเกิดเป๋นเตวบุตรเตวดา ไปเกิดเป๋นสิ่งตี้ดีตี้งาม จาล่วงสุดมาก็มาเกิดเป๋นคน ก็เป๋นคนตี้เป๋นคนดี ครบ 32 ประก๋าน ก็ว่าเฮามีศีล สีเลนะโภคสัมปทา เมื่อมีศีลแล้วย่อมหื้อเกิดโภคทรัพย์ เหมือนกับเศรษฐีบอกหื้อนางปุษวรรณานั่นน่ะ ว่าถ้าใค่หื้อมีทรัพย์สินสมบัติก็คือหมั่นฮักษาศีลนี่แหละ ศรัทธาญาติโยม เพราะฉะนั้นนี่ ป้อเศรษฐีก็สอนหื้อนางปุษวรรณา นางปุษวรรณาก็ได้มาอู้กับสามีกาว่าหื้อมีศีล เจ้าสามีกาซึ่งเป๋นนายพรานก็เลยบอกว่า จะลองฮักษาศีลผ่อ 3 ปี๋ ถ้าหากว่า 3 ปี๋นี้เฮาได้อยู่ดีมีสุข เฮาได้มีเงินมีคำขึ้นมานี่ ก็ถือว่าดี แต่ว่า 3 ปี๋บ่ได้มีเงินมีคำมา ก็จะเอาศีลนี่ขว้างเหีย จะบ่ฮักษาแล้ว นี่ อันนี้ก็ถือว่ามีศีล ถ้าเฮามีศีลนี่เฮาก็มีโภคทรัพย์ ศรัทธาญาติโยม สีลธนังเนาะ มีทรัพย์ก็คือศีล มีศีลก็เป๋นทรัพย์ ก๋านได้ฮักษาศีลนี่เฮาก็จะได้มีเงินมีคำ เพราะเฮามีโภคทรัพย์ สีเลนะนิพพุติงยันติ เมื่อมีศีลแล้ว ย่อมปาเฮาต้านตังหลาย ละจากโลกนี้ไป ย่อมเข้าสู่พระนิพพาน เพราะฉะนั้นศรัทธาญาติโยมเฮาต้านตังหลายก็ควรตี้จะมีศีลเนาะ ศีลเป๋นตี้จั้งตี้เปิ้งแก่เฮาต้านตังหลาย อย่างน้อยก็หื้อมีศีลห้า ใผปฏิบัติศีลแปดได้ก็ปฏิบัติ ใผสมาทานอุโบสถศีลได้ก็สมาทานเนาะ ต๋ามตี้เฮาต้านตังหลายจักได้ฮักษา หื้อได้หมั่นพินิจพิจารณา ศรัทธาญาติโยมต้านตังหลายเนาะ หมั่นพินิจพิจารณาไปต๋ามดังเฮาต้านตังหลายได้ตั้งอกตั้งใจ๋ตี้จะฮักษาศีลเนาะ แต่ว่าศรัทธาญาติโยมต้านตังหลายตี้ฟังวิทยุอยู่นี่ อาตมาก็เจื้อแน่นอนว่าศรัทธาญาติโยมมีศีลแน่นอนเนาะ เป๋นคนตี้มีศีลอยู่แน่นอน เอาละ มาเหลียวผ่อเวลา ต๋อนนี้ก็ตี 4 กับ 48 นาทีเนาะ จะเปิดสายเนาะ จะได้เปิดสายหื้อกับศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ได้โทรมาอู้ โทรมาจ๋า โทรมาว่าอยู่ตางใด เป๋นจาใดเนาะ ชัดเจนก่อ ฝนตกก่อ กาว่าจาใด ศรัทธาญาติโยมก็โทรมาได้เน่อ ตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว อยู่ตี้ไหนตางใดก็โทรมาได้เลยเน่อ โทรมาได้เลยตี้เบอร์โทรศัพท์ 0865878177 อ้าว ฮับสาย เจริญปอน เจ้า ไหว้สาเจ้า ต้านพระครู แม่ฟังอยู่เด้อ ธรรมะพระเจ้าวันนี้ โอ้ ฟังแล้วเข้าอกเข้าใจ๋ดีเจ้า ชัดเจนดีเนาะ ตางลำปาง เจ้า ชัดเจนดีเจ้า วัดบรรพตเจ้า ฝนตกก่อต้านพระครูเจ้า เออ ยั้งไปแล้ว เออ แต่กี้นี่ตกมาจัดหนักจัดหลาย บ่าเดี่ยวนี้ยั้งไปแล้ว เจ้า บ้านแม่ก็อันยั้งไปแล้วเจ้า อ๋อ ดีแล้ว ดีแล้ว จุ่มเย็นดีเนาะ เจ้า เจ้า แม่เป๋นก๋ำลังใจ๋ ไหว้สาเจ้า สาธุ สาธุ โอ้ ฝนตกนี่ก็ดีไป ศรัทธาญาติโยมต้านตังหลายเนาะ หมอกควันก็ได้จ๋างไป โอ้ หลังๆ มานี่นี่ ไฟไหม้ป่าไหม้ดอยนักเข้านักเข้านี่ โอ้ มันตึงเป๋นสาบควัน มันตึงเป๋นมัวเป๋นฟาง ตกมานี่คงจะดีละเนาะ อ้าว ฮับสาย เจริญปอน กราบไหว้สาเจ้าต้านพระครู แม่ศรีทร เจ้า วันนี้บ่ค่อยชัดเจนเนี่ย หายๆ ดับๆ หายๆ เออ น่าจะเป๋นแต่อินเทอร์เน็ตกะฮู้น่ะ เจ้า ฝนตกก่อต้าน เออ ตกอยู่ แต่ยั้งไปแล้ว เจ้า ยั้งแล้ว เดี๋ยวโยมแม่จะไปวัด เออ วันนี้วันพระวันศีลเนาะ เจ้า สาธุโมทนา เจ้า ไหว้สาเจ้า อ้าว ฮับสายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า จากตี้ไหน แม่สมบูรณ์ บ้านไร่ศิลาทอง อำเภอเมือง จังหวัดลำปางเจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า จังหวัดฝนตกอะ เอิ้นฝน โอ้ ฝนตกจัดหนักหนาเมื่อเจ๊านี่นะ ตะวาก็ตก วันนี้ก็เจ๊านี่ก็ตกนะ แค่ยังบ่มีน้องบัก โอ้ ตะปูนบ่มีกะ เจ้า บ่ไหวแต่วันนี้จะได้สมุย นั่นเนาะ ถ้าจะไหลไปตะปูนแล้วกะ ฮะ เจ้า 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 สาธุ ชัดเจนดีเจ้า บุญฮักษา เจ้า ไหว้สาเจ้า 0865878177 0865878177 อ้าว อยู่ตี้ไหนตังใด อ้าว โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าได้เลยเน่อ ศรัทธาญาติโยม อยู่ตี้ไหนตังใดก็โทรเข้ามาได้ ต๋อนนี้ก็เวล่ำเวลาก็เหลือน้อยลงไปแล้วเนาะ เหลือเวลาก็ไหลลงไป ไหลลงไปเรื่อยๆ อะ ศรัทธาญาติโยมต้านตังหลาย ก็เหมือนกับจีวิตคนเฮาเนี่ยกั๋นเนาะ ล่วงไป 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 มันเอาปิ๊กคืนมาบ่ได้เนาะ เวล่ำเวลานี่ ศรัทธาญาติโยม ปิ๊กคืนมาบ่ได้ มันล่วงไป ล่วงไปติ๊กๆ อะเนาะ อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า จากตี้ไหน จากบ้านดงป่าซางเจ้า ดงป่าซาง นี่ชัดเจนดีเนาะ เจ้า ฟังดีเจ้า ฟังแต่เจ๊าละเนาะ เจ้า ฟังแต่เจ๊าละเจ้า ฝนตกต้าน เอา ฝนตกกะ เจ้า ยั้งละกะ ก้าหายั้งนี่ โอ้ ก่ำลังก้าหายั้งนี่ เจ้า ฟังอยู่นะต้านเน่อ สาธุโมทนา เจ้า ไหว้สาธุเจ้า บุญฮักษา บ้านดงป่าซางในสันป่าตอง ถ้าจะฮาเดียวกั๋นในนี่เนาะ จะไหลลุกตังปู๊นมา ถ้าจะฮาเดียวกั๋นเนี่ย อ้าว ศรัทธาญาติโยมต้านตังหลายก็โทรเข้ามาได้เนาะ ตี้เบอร์โทรศัพท์ 086 587 8177 086 587 8177 อยู่ตี้ไหนตังใด อ้าว โทรมาได้เลย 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 086 587 8177 086 587 8177 อ้าว ฮับสาย เจริญปอน กราบไหว้สาเจ้า จากตี้ไหนตังใด ดอยน้อยเนี่ยเจ้า ดอยน้อย ดอยหล่อ อ้าว ดอยน้อย ดอยหล่อ เจ้า เจ้า ชัดเจนดีเจ้า สาธุโมทนา เจ้า สาธุเจ้า อ้าว ฮับสายต่อไป เจริญปอน ครับ สาธุครับ จากตี้ไหนตังใด เจริญปอน ครับ อันห้างฉัตรลำปางครับ ห้างฉัตรลำปาง ชัดเจนดีเนาะ ครับ ชัดเจนดีครับผม ครับผม เข้าใจ๋ดีครับ เข้าใจ๋ดีก็ฟังกั๋นไปเรื่อยๆ เน่อ ครับผม ครับผม สาธุ สาธุครับผม ครับผม อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้าต้านพระครู แม่ฟังอยู่เน่อ จากลำปางเจ้า บ้านไร่นาน้อย แม่น้อยอุตุดีเจ้า ชัดเจนดีเนาะ ชัดเจนดีเจ้า สาธุโมทนา เจ้า เจ้า สาธุ แม่เป๋นก๋ำลังใจ๋ต้านพระครูเน่อ บุญฮักษา สาธุ สาธุเจ้า สาธุ เวล่ำเวลาก็ไล่หลังมานี่แล้ว ศรัทธาญาติโยมก็จะขอยกหูก่อนเน่อ ขอยกหูก่อน ขอยกหูก่อน ขอยกหูไว้ก่อนเนาะ วันนี้มีอยู่เจ็ดสาย ก็มีแม่พิสมัย นางแล ลำปาง แม่ศรีทร มีแม่สมบูรณ์ ไร่ศิลาทอง สายตี้สี่จากบ้านดงป่าซาง สายตี้ห้าจากบ้านดอยน้อย อำเภอดอยหล่อ สายตี้หกจากโยมป้อห้างฉัตรลำปาง สายตี้เจ็ดจากแม่น้อยอุตุดี บ้านไร่นาน้อย วันนี้มีอยู่เจ็ดสาย ลำปางนี่วันนี้หนาแน่นเน่อ ตังลำปาง ก็สาธุอนุโมทนากับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลายทุกท่านตี้ได้เปิดเครื่องวิทยุสดับรับฟังก็ดี ตลอดเถิงเข้ามารับชมรับฟังแสดงความคิดเห็นในไลฟ์สดตางเฟซบุ๊กก็ดี ก็สาธุอนุโมทนากับศรัทธาญาติโยมทุกท่านทุกคนเนาะ วันนี้จะขอนำเอารายก๋านได้ลาจากศรัทธาไว้เพียงเต้าอี้ก่อนเนาะ ขอความสุขความสวัสดี จงมีแก่ศรัทธาญาติโยมทุกท่านทุกคน ขอเจริญปอน